हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण అందరికి. సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఈ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో రోజుకొక అధ్యాయం చొప్పున భగవద్గీతలో ఉన్నటువంటి అధ్యాయాలను చూస్తూ ఉన్నాము. ఇప్పటి వరకు 10 అధ్యాయాలను పూర్తి చేయడం జరిగింది. సో ఈరోజు భగవద్గీతలోని 11వ అధ్యాయమైనటువంటి విశ్వరూపము అనేటువంటి అధ్యాయాన్ని మనము అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో ఈరోజు ఈ కార్యక్రమానికి మరొకసారి మీ అందరికీ స్వాగతం తెలియచేస్తూ ఈ కార్యక్రమాన్ని ప్రారంభించుకునే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీకు ఈరోజు ఈ కార్యక్రమము అందించబడుతూ ఉన్నది. సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమము ఏదైతే ఉంది, ఇది ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఉన్నటువంటి అంశము. సో ఇక ఈరోజు ఈ ఏకాదశ అధ్యాయమైనటువంటి విశ్వరూపము, దీనినే విశ్వరూప దర్శన యోగము అని పిలుస్తాము. సో ఇంతకుముందు అధ్యాయాలన్నీ కూడా మామూలుగా వాటి పేరు మీద యోగం. ఇక్కడ దీనికి దర్శనం అంటే ఆ విశ్వంలో భగవంతుడు ఏ విధంగా వ్యాపించి ఉన్నారు అనేటువంటి అంశానికి ఇక్కడ
ఈరోజు దర్శనం ఇవ్వబోతూ ఉన్నటువంటి అంశము. సో నిన్నటి అధ్యాయమైనటువంటి భగవద్విభూతి యోగంలో ఆ భగవంతుడు అర్జునుడు అడుగుతాడు, నిన్ను ఏ ఏ విధాలుగా గుర్తుపెట్టుకోవాలి, నువ్వు ఏ ఏ రూపాలలో నిన్ను స్మరిస్తూ ఉండాలి అని ఆయన అడిగినప్పుడు, సో దానికి ఆ భగవంతుడు ఈ సృష్టిలో ఏ ఏ రూపాలలో ఏ విధంగా ఉన్నాడో, ఆయన యొక్క అనంత రూపము అనంతమైనటువంటి ఆ రూపాలలో కొన్ని సూచనప్రాయంగా ఉన్నటువంటి అంశాలని భగవంతుడు నిన్నటి అధ్యాయంలో తెలియచేసినటువంటి అంశము. చివరికి ఆ 10వ అధ్యాయంలోని చివరి శ్లోకంలో భగవంతుడు చెప్పినటువంటి అంశము, కానీ అర్జున, ఈ సమస్తమైన జ్ఞానం యొక్క అవసరం ఏమున్నది? నా యొక్క ఒక్క అంశ మాత్రం చేతనే నేను ఈ సమస్తము వ్యాపించి ఉన్నాను అనేటువంటి విషయాన్ని ఆ కృష్ణ భగవానుడు అర్జునుడితో చెప్పడం జరిగినటువంటి అంశము. అంటే ఇక్కడ ఆ భగవంతుడు శ్రీకృష్ణ భగవానుడు ఆయన ప్రభావశీలమైనటువంటి శక్తి నుండే సంపూర్ణమైనటువంటి సూర్యుడు కానీ మిగతా అన్ని కొని వస్తూ ఉన్నాయి అనేటువంటి అంశాన్ని నిన్నటి అధ్యాయంలో, అంటే ఆ భగవంతుడు అన్ని అవతారాలకు కూడా మూలము ఆ కృష్ణ భగవానుడే అని, ఆయనే సర్వకారణ కారకుడు అనేటువంటిది అలాగే ఎవరి నుండి అయితే ఈ భౌతిక విశ్వాలన్నీ కూడా బహిర్గతం అవుతూ ఉన్నాయో అటువంటి మహావిష్ణువుకు కూడా అతడే కారణము అనేటువంటి విషయాన్ని నిన్నటి ఆ భగవద్విభూతి, అంతకు ముందు ఉన్నటువంటి భగవద్విజ్ఞానము, అక్షర బ్రహ్మయోగము అనేటువంటి ఆ అధ్యాయాలలో తెలుసుకున్నటువంటి అంశము. సో కాబట్టి ఇక్కడ మనము ఆ కృష్ణ భగవానుడు అవతారం కాదు, సకల అవతారాలకు ఆయనే మూలము అనేటువంటి అంశాన్ని మనము 10వ అధ్యాయంలో తెలుసుకున్నటువంటి అంశము. సో ఇక ఆ విధంగా ఆ భగవంతుని యొక్క విభూతులన్నీ విన్న తర్వాత అర్జునుడు ఇక ఆ భగవంతుడు ఈ సృష్టిలో ఏ విధంగా వ్యాపించి ఉన్నాడు అది తెలుసుకోగోరినటువంటి వాడై ఆ అర్జునుడు కృష్ణ భగవానుల వారిని అడగడం జరుగుతూ ఉంటుంది. సో ఆ విశ్వరూపాన్ని చూడదలిసినటువంటి వాడైనటువంటి అర్జునుడు ఆ కృష్ణ భగవానుడిని అడగడము, దానికి ఆయన సంతోషంగా తన యొక్క భక్తుడు మిత్రుడు అయినటువంటి అర్జునుడికి ఆ విశ్వరూపాన్ని దర్శించడము జరుగుతూ ఉన్నటువంటి అంశము ఈ అధ్యాయం. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము అర్జునుడు ఈ విధంగా అంటూ ఉన్నాడు, అర్జున ఉవాచ మదనుగ్రహాయ పరమం గుహ్యమధ్యాత్మ సంజ్ఞితం యత్వయోక్తం వచస్తేన మోహోయం విగతో మమ. ఇక్కడ అర్జునుడు అడుగుతున్నాడు, పరమ రహస్యమైన ఆధ్యాత్మిక జ్ఞానమును నీవు దయతో తెలిపినవి విన్న తరువాత నా మోహము ఇప్పుడు తొలగిపోయినది. సో ఇక్కడ ఇంతకుముందు అధ్యాయాల్లో ఆ కృష్ణ భగవానుడు అర్జునుడి యొక్క హితము కొరకు, సో ఈ 10వ అధ్యాయంలోని మొదటి శ్లోకంలో కూడా ఆ భగవంతుడు చెప్తాడు ఏమనంటే, ఓ మహాబాహువులు కలిగినటువంటి అర్జున, మళ్ళీ విను, నీవు నా ప్రియమిత్రుడవి కనుక నేను ఇది వరకు వివరించిన దానికంటే ఉత్తమమైనటువంటి జ్ఞానాన్ని నీకు తెలియచేస్తాను, నీ లాభం కొరకు తెలియచేస్తాను, మరింత చెప్పబోతున్నాను, విను అర్జున అంటూ చెప్తాడు ఆ 10వ అధ్యాయంలో. సో అంతకుముందు 9వ అధ్యాయంలో పరమగుహ్య జ్ఞానమైనటువంటి దాన్ని తెలియచేస్తున్నాను అర్జున అంటూ తెలియచేస్తున్నారు. సో ఆ విధంగా ఆ భగవంత్ సంబంధమైనటువంటి ఆ సనాతనమైనటువంటి పరమ ఉత్కృష్టమైనటువంటి పరమ శ్రేష్టమైనటువంటి ఆ జ్ఞానాన్ని భగవంతుడు దయతలసి అర్జునుడికి హితం కొరకు, అర్జునుడికి మంచి జరగడానికి, అంటే ముఖ్యంగా మానవాళికి హితం కొరకు ఆ భగవంతుడు ఇక్కడ తెలియచేసినటువంటి అంశాలు. సో అందుకే అర్జునుడు అంటున్నాడు, పరమ రహస్యమైనటువంటి ఆధ్యాత్మిక జ్ఞానమును నీవు ఎంతో దయతో తెలిపినావు,
అవన్నీ నేను విన్న తర్వాత నాలో ఉండేటువంటి మోహమంతా, ఆ అజ్ఞానమంతా తొలగిపోయిందయ్యా ఇప్పుడు అంటూ అర్జునుడు చెప్తూ ఉన్నటువంటి విషయం. ఎందుకంటే మొదటి అధ్యాయంలో అర్జున విషాద యోగంలో చివరికి అర్జునుడు చెప్తాడు. ఇక్కడున్నటువంటి వీళ్ళందరినీ చూసి మోహానికి గురి అయినటువంటి అర్జునుడు నేను యుద్ధం చెయ్యలేనయ్యా అని చెప్తాడు. ఒక 5 కారణాలు చెప్తూ యుద్ధం చెయ్యలేనని చెప్తాడు. సో కారణం ఏంటంటే ఆయన చెప్తాడు, కార్పణ్య దోషోపహత స్వభావ అంటూ, అంటే మమకారము అనేటువంటి దోషము కారణంగా నా కర్తవ్య విషయంలో నేను మోహానికి గురి అయ్యాను, శాంతిని కోల్పోయాను, నేను యుద్ధం చేయలేనయ్యా అంటూ అర్జునుడు కృష్ణ భగవానులను అడిగినటువంటి పరిస్థితి. ఆ తర్వాత 2వ అధ్యాయంలో భగవద్ విజ్ఞానాన్ని, అంటే ఇక్కడ ఆయన ముఖ్యంగా అంటే ఆత్మకు దేహానికి మధ్య ఉండేటువంటి సంబంధాన్ని, ఆత్మజ్ఞానాన్ని, నిష్కామ కర్మలను, బుద్ధి యోగాన్ని బోధిస్తాడు. ఆ తర్వాత కర్మయోగాన్ని, ఆ తర్వాత దివ్యమైనటువంటి జ్ఞానము అంటూ, ఆ తర్వాత కర్మ సన్యాస యోగమును, తర్వాత ధ్యాన యోగము. సో ఆ విధంగా భగవంతుడు ఆ ఆధ్యాత్మిక జ్ఞానాన్ని బోధించింది. అవన్నీ విన్న తర్వాత అర్జునులో ఉన్నటువంటి మోహమంతా తొలగిపోయింది అని చెప్తున్నాడు. ఇంకా అంటున్నాడు ఆయన, భవాప్యహౌ హి భూతానాం శ్రుతౌ విస్తరశో మయా వత్త కమల పత్రాక్ష మహాత్మ్యమపి చావ్యయం. సో ఇంకా అర్జునుడు అంటున్నాడు, ఓ కమల నేత్రుడా, సర్వజీవుల జనన మరణాలను గురించి వివరంగా నీ నుండి విన్నాను, నిత్య శాశ్వతమైన నీ మహిమలను అనుభూతము చేసుకున్నాను అంటూ అర్జునుడు ఇంకా అంటున్నాడు. సో ఇక్కడ అర్జునుడు కృష్ణ భగవానుల వారిని ఆనందంతో కమలపత్రాక్ష అని ఇక్కడ ఆయన్ని సంబోధిస్తూ ఉన్నాడు. అంటే ఆ కృష్ణ భగవానుల వారి యొక్క కన్నులు కమల దళాల మాదిరిగా గోచరిస్తూ ఉన్నాయి అని పిలుస్తున్నాడు. సో అంటూ ఆయన అంటున్నాడు అర్జునుడు, ఓ కమల నేత్రుడా, అంటే ఆ కమల దళాల మాదిరిగా కన్నులు గోచిస్తూ ఉన్నటువంటి ఓ కమలపత్రాక్ష అంటూ సంబోధించి అంటున్నాడు, అన్ని జీవుల యొక్క జనన మరణాలను గురించి నీవు చాలా వివరంగా నాకు తెలియజేశావు, అదంతా నేను విన్నాను. ఇంకా నీ నిత్యమైనటువంటి శాశ్వతమైనటువంటి మహిమలను కూడా నీవు తెలియచేశావు, అవన్నీ నేను అనుభూతం చేసుకున్నానయ్యా అంటూ అర్జునుడు లో కలిగినటువంటి ఆ మోహమంతా తొలగిపోయి అంటే అజ్ఞానం వల్ల కలిగినటువంటి ఆ పరిస్థితి అంతా కూడా భగవంతుడు బోధించినటువంటి ఆ జ్ఞానం ద్వారా అజ్ఞానం అంతా తొలగిపోయినటువంటి పరిస్థితి. సో అందుకే అంటున్నాడు ఇక్కడ అర్జునుడు, నీవు తెలియచేసినటువంటి ఆ విషయాల వల్ల నాలో ఉండేటువంటి ఆ అజ్ఞానం అంతా తొలగిపోయిందయ్యా, నా మోహం అంతా ఇప్పుడు తొలగిపోయింది అంటూ చెప్తూ ఉన్నటువంటి పరిస్థితి. సో ఇంకా ఆయన అంటూ ఉన్నాడు, ఏవమేతద్ యథాతత్వం ఆత్మానం పరమేశ్వర ద్రష్టుమిచ్చామి తే రూపం ఐశ్వరం పురుషోత్తమ. సో ఇంకా ఆ భగవంతుడిని అర్జునుడు సంబోధిస్తూ ఉన్నాడు, ఓ పురుషోత్తమ, ఓ పరమేశ్వర, నేను ఇక్కడ నా ముందు నీ అసల రూపం చూసినప్పటికీ నీవు ఇంకా ఈ విశ్వమునందు ఎలా ప్రవేశించావో చూడాలి అని కోరుకుంటూ ఉన్నాను, నేను నీ యొక్క ఆ రూపాన్ని చూడాలనుకుంటూ ఉన్నాను అంటూ అర్జునుడు ఆ కృష్ణ భగవానుల వారిని ఆ విశ్వరూపము చూడాలి అనేటువంటి ఉద్దేశంతో ఇక్కడ అడుగుతూ ఉన్నటువంటి అంశము. సో ముఖ్యంగా ఆ అర్జునుడు ఆ కృష్ణ భగవానుడి యొక్క బోధనలు అన్ని విన్న తర్వాత ఆయన పైన ఎటువంటి సందేహం లేదు, ఆయన పూర్తిగా అవగాహన చేసుకున్నాడు. సో కానీ ఈ అర్జునుడు ఆ భగవంతుని యొక్క మిత్రుడు, ఆయనకి అవన్నీ కూడా అవగతమైనటువంటి విషయాలే. సో కాకపోతే ఇక భవిష్యత్తులో ఇతరులకు విశ్వాసాన్ని కలిగించాలి అనేటువంటి ఉద్దేశంలో ఆ శ్రీకృష్ణ భగవానుడే దేవాది దేవుడు అనేటువంటి విషయాన్ని
ఈ జగత్తుకు తెలియచేయాలి అనేటువంటి ఉద్దేశంతో ఆ విశ్వరూపం చూయించమని అడుగుతూ ఉన్నటువంటిది. సో అంటే మానవాళి కొరకు, అలాగే ఒక ప్రామాణికంగా ఉండడానికి, అంటే భవిష్యత్తులో ఎవరైనా నేను భగవంతుణ్ణి అనంటే ఆ విశ్వరూపాన్ని దర్శించగలిగేటువంటి సమర్థత ఉండాలి అనేటువంటి దానికి ఇక్కడ ఒక ప్రామాణికంగా అర్జునుడు ఆ భగవంతుడి యొక్క విశ్వరూపాన్ని దర్శించమని అడుగుతున్నాడు. అంతేకాని ఆయనకి ఏదో నమ్మకం లేక కాదు. అక్కడ ఆ ఇతరులకు ఇది ప్రామాణికంగా ఉండాలి అనేటువంటి ఉద్దేశంతో ఆ అర్జునుడు ఆ కృష్ణ భగవానుల వారిని ఆ విశ్వరూపము దర్శించమని అడగడం జరిగినటువంటిది. సో ఇంకా అంటూ ఉన్నాడు, మన్యసే యది తచ్చక్యం మయా ద్రష్టుమితి ప్రభో యోగేశ్వర తతో మే త్వం దర్శయామాత్మన మవ్యయం. సో ఇంకా అంటున్నాడు అర్జునుడు, ఓ ప్రభు, ఓ యోగేశ్వర, నీ జగద్రూపమును దర్శించగలిగే సమర్థత నాకు ఉంది అని నీవు అనుకుంటే దయచేసి అపరిమితమైన ఆ విశ్వరూపమును నాకు చూపించు అంటూ అడుగుతూ ఉన్నాడు అర్జునుడు. ఎందుకంటే ఇక్కడ మనిషి భౌతికేంద్రియాల ద్వారా దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారిని చూడలేడు అనేటువంటిది, అలాగే వినలేడు అనేటువంటిది మనము తెలుసుకోవలసినటువంటి విషయం. సో కనుక ఆ భగవంతుని యొక్క అనుగ్రహము ఉన్నప్పుడు మాత్రమే అది సాధ్యమవుతుంది. సో అందుకే అర్జునుడు అడుగుతున్నాడు, నీ జగద్రూపమును దర్శించగలిగే సమర్థత లేదా అర్హత నాకు ఉంది అని నీవు అనుకుంటే దయచేసి ఆ అపరిమితమైనటువంటి విశ్వరూపాన్ని నాకు చూపించు అంటూ, ఓ యోగేశ్వర అంటూ అర్జునుడు శ్రీకృష్ణ భగవానుల వారిని వేడుకుంటూ ఉన్నాడు. అది అందులోనూ కూడా ఇక్కడ నాకు ఆ రూపం చూయించు అని అడగట్లే. ఒక ప్రియమైనటువంటి విద్యార్థి, ఒక ఉత్తమమైనటువంటి శిష్యుడు ఏ విధంగా తన గురువుని వినమ్రంతో ప్రశ్నలు అడగాలో అదే విధంగా అడుగుతున్నాడు. ఏమంటున్నాడు, నీ యొక్క జగద్రూపాన్ని దర్శించగలిగేటువంటి అర్హత నాకు ఉంది అని అనుకుంటే నీవు నాకు ఆ జగద్రూపం ఏదైతే విశ్వరూపం ఏదైతే ఉందో దానిని చూపించు, నీ యొక్క అనుగ్రహం ద్వారా మాత్రమే నేను చూడగలను అనేటువంటి ఉద్దేశంతో అర్జునుడు ఆ భగవంతుడిని వేడుకుంటూ ఉన్నటువంటిది. సో ఆ విధంగా అర్జునుడు శ్రీకృష్ణ భగవానుల వారిని వేడుకోగా ఇక దానికి కృష్ణ భగవానుల వారు ఈ విధంగా సమాధానం ఇస్తూ ఉన్నారు. శ్రీ భగవానువాచ పశ్యమే పార్థ రూపాని శతశోత సహస్రశః నానా విధాని దివ్యాని నానా వర్ణాకృతిని చ. సో ఆ భగవంతుడు ఈ విధంగా చెప్తూ ఉన్నాడు అర్జునుడితో, ఓ అర్జున, వందల వేల కొలదిగా గల నానా రకాల అద్భుతమైన పలు రంగులతో కూడిన ఆకృతులు, పరిమాణాలు, నా యొక్క విభూతులను ఇప్పుడు చూడుము. అంటే ఇక్కడ అర్జునుడు ఆ భగవంతుని విశ్వరూపము చూయించమని అడిగాడు. సో దానికి ఆ అర్జునుడికి భగవంతుడు, ఆ కృష్ణ భగవానుడు తన యొక్క విశ్వరూపాన్ని చూయించడానికి, అంటే తన యొక్క సన్నిహితమైనటువంటి మిత్రుడు, శిష్యుడు అయినటువంటి అర్జునుడికి కృష్ణ భగవానుడు తన యొక్క విశ్వరూపాన్ని దర్శించడానికి సమ్మతిస్తూ ఈ విధంగా అంటున్నాడు. అంటే మరి అందులో ఏవి చూడవచ్చు అనేటువంటి ఆ అంశాలని సూచన ప్రాయంగా చెప్తూ ఉన్నాడు. సమ్మరీగా ముందు నీవు, అంటే ఎందుకంటే దాన్ని రెడీ చేయడం, ట్రైలర్ అన్నట్టు. సో రెడీ చేస్తున్నారు, అంటే నీవు ఈ నా యొక్క విశ్వరూపంలో ఏవేవి దర్శించవచ్చో వాటిని అనేటువంటి విధంగా చెప్తున్నాడు. ఓ అర్జున, వందల వేల కొలదిగా గల నానా రకాలైనటువంటి అద్భుతమైనటువంటి పలు రంగులతో కూడినటువంటి ఆకృతులను, పరిమాణాలను, నా యొక్క దివ్యమైనటువంటి విభూతులను కూడా నీవు నా యొక్క ఈ విశ్వరూపంలో చూడవచ్చు అంటూ అర్జునుడికి తెలియచేస్తూ ఉన్నటువంటి అంశము కృష్ణ భగవానుల వారు. సో ఇంకా ఆయన అంటున్నాడు, ఓ భరతవంశీయుడా, అంటే అర్జునుడిని సంబోధిస్తూ ఉన్నాడు కృష్ణ భగవానుడు వారు. 12 ఆదిత్యులను, 8 మంది వసువులను, 11 మంది రుద్రులను, 2 అశ్విని దేవతలను, మరుత్తులను,
చూడవచ్చు నా ఈ అంటే విశ్వరూపంలో. అలాగే ఇది వరకు ఎప్పుడూ కనీ విని ఎరగని అద్భుతాలను కూడా నీవు నా యొక్క ఈ విశ్వరూపంలో దర్శించవచ్చయ్యా అర్జున అంటూ ఆ అర్జునుడు విశ్వరూపంలో అంటే ఆ భగవంతుడు చూపించేటువంటి విశ్వరూపంలో వేటిని దర్శించవచ్చో ఆ అంశాలని ఇక్కడ సూచనగా ఆయనకి తెలియచేస్తూ ఉన్నాడు కృష్ణ భగవానుల వారు. ఇంకా ఆయన చెప్తూ ఉన్నాడు, ఓ గుడాకేశ, అంటే అర్జునుడు తన యొక్క మోహాన్ని జయించినటువంటి, తనలో ఉన్నటువంటి అజ్ఞానాన్ని తొలగించుకున్నటువంటి వాడు. సో ఇక్కడ గుడాకేశ అంటే చీకటిని జయించినటువంటి వాడు, అంటే అజ్ఞాన అంధకారము అనేటువంటి ఆ చీకటిని జయించినటువంటి వాడు అర్జునుడు. సో అందుకే కృష్ణ భగవానుల వారు ఓ గుడాకేశాన్ని సంబోధిస్తూ అంటున్నాడు, నీవు చూడాలనుకున్నది నా ఈ శరీరంలో తక్షణమే చూడు. ఇప్పుడు నీవు చూడగోరే అన్నింటినీ, భవిష్యత్తులో నీవు కోరుకునే దానిని నీకు ఈ సార్వత్రిక రూపము చూపిస్తుంది. కదిలేవి కదలనివి అంతా ఇక్కడే ఉన్నది అంటూ చెప్తున్నాడు. అంటే ఆ భగవంతుని యొక్క విశ్వరూపంలో అర్జునుడు ఏ అంశాలను చూడవచ్చో అవి చెప్తూ ఇంకా అంటున్నాడు. అంటే ఇక్కడ చెప్తున్నాడు అర్జునుడితో, నీవు చూడాలనుకున్నది, నువ్వేంది దర్శించుకోదలుచుకున్నావో వాటన్నిటినీ కూడా నీ ఎదురుగా ఉన్నటువంటి ఈ శరీరంలోనే నీవు చూడవచ్చు. అలాగే ఇప్పుడు నీవేదైతే చూడాలనుకుంటున్నావో, కోరుకుంటూ ఉన్నావో దాన్ని చూడవచ్చు. అలాగే భవిష్యత్తులో నీవు కోరుకునేటువంటి దానిని కూడా నీకు ఈ సార్వత్రిక రూపం చూపెడుతుంది. ఎందుకంటే మొదటి రెండో అధ్యాయం ప్రారంభంలో అర్జునుడు అంటాడు, ఈ యుద్ధంలో మేము గెలుస్తామా వాళ్ళు గెలుస్తామా, ఏది శ్రేయస్కరంగా ఉంటుందో మాకు తెలియదు అనేటువంటి కొంత సందేహంతో ఉన్నాడు. సో అందుకే ఆ అర్జునుడికి ఆ సందేహాలన్నింటినీ నివృత్తి అయ్యే విధంగా భవిష్యత్తును కూడా చూపెడుతూ ఉన్నాడు. అంటే అని చెప్తున్నాడు, నీవు భవిష్యత్తు కూడా చూడు, అంటే ప్రస్తుతం ఉన్నటువంటి విషయాలను, భవిష్యత్తులో జరగబోయేటువంటి విషయాలన్నింటినీ కూడా ఈ విశ్వరూపం నీకు చూపెడుతుంది అర్జున, చూడు. అలాగే ఇంకా చెప్తున్నారు, ఈ సృష్టిలో ఉండేటువంటి కదిలేవి కదలని అన్నీ కూడా ఈ విశ్వరూపంలో నీవు దర్శించుకోవచ్చు అంటూ ఆ కృష్ణ భగవానుల వారు అర్జునుడితో చెప్తూ ఉన్నటువంటి అంశం. సో ఆ విధంగా అంటూ ఆ కృష్ణ భగవానుల వారు అర్జునుడికి ఆ విశ్వరూపాన్ని చూపించడానికి సమ్మతిస్తూ ఆ విశ్వరూపాన్ని చూస్తూ ఉన్నాడు. సో ఆ విధంగా చూపించే ముందు ఇంకా ఆ కృష్ణ భగవానుల వారు అర్జునుడితో అంటూ ఉన్నాడు, నతు మాం శక్యసే ద్రష్టుం అనేనైవ స్వచక్షుషా దివ్యం దదామి తే చక్షుః పశ్యమే యోగమైశ్వరం. సో ఇంకా అంటున్నాడు ఆ కృష్ణ భగవానుడు, కానీ ఓ అర్జున, నా యొక్క విశ్వరూపమును నీ ప్రాకృతిక కళ్ళతో, అంటే నీకున్నటువంటి ఈ భౌతికమైనటువంటి కళ్ళతో చూడలేవు, కాబట్టి నీకు దివ్య దృష్టిని ప్రసాదిస్తూ ఉన్నాను. నా యొక్క మహా అద్భుతమైనటువంటి వైభవమును దర్శించు. దివ్యం దదామితే చక్షుష పశ్యమే యోగమైశ్వరం అంటూ ఆ భగవంతుడు చెప్తున్నటువంటి, ఎందుకంటే మన యొక్క ఈ భౌతికమైనటువంటి కళ్ళు ఏవైతే ఉన్నాయో వీటికి కొంత లిమిట్ ఉంటుంది చూడడానికి. అలాగే ఎంతెంతో మైక్రోస్కోప్స్ ని ఇంకా ఏదో శక్తివంతమైనటువంటి వాటిని ఉపయోగించినా కానీ మనము ఈ విశ్వంలో ఉన్నటువంటి ఏ కొద్ది ప్రదేశాన్ని మాత్రమైనా మనం చూడగలుగుతాం, అంతే మొత్తాన్ని చూడలేము, దర్శించుకోలేము. సో అందుకే ఇక్కడ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము, నా యొక్క ఈ విశ్వరూపం నీవు దర్శించుకోవాలంటే నీకున్నటువంటి ఈ భౌతిక కళ్ళతో నీవు ఈ కన్నులతో నీవు చూడలేవు, కనుక నీకు దివ్యమైనటువంటి దృష్టిని ప్రసాదిస్తాను అర్జున. దాని ద్వారా నా యొక్క ఈ మహా అద్భుతమైనటువంటి వైభవాన్ని నీవు తిలకించవయ్యా అర్జున అంటూ చెప్తున్నటువంటి అంశము ఇక్కడ. సో ఆ విధంగా అర్జునుడు ఆ కృష్ణ భగవానుల వారిని విశ్వరూపము దర్శించమని అడగడము, దానికి సమ్మతించినటువంటి కృష్ణ భగవానుడు ఆ విశ్వరూపాన్ని దర్శిస్తాము. సో ఇక ఆ విధంగా చెప్తాం, దర్శించు, నీవు చెప్తాను అంటే
ఆయనకు చూపించడానికి ఇష్టపడడము, నీకు అలాగే ఆ విశ్వరూపాన్ని దర్శించడానికి కావలసినటువంటి అర్హతను కూడా అర్జునుడికి ఇవ్వడము జరిగింది. ఇక ఆ విధంగా వారిద్దరి మధ్య ఆ దర్శనం జరుగుతూ ఉన్నటువంటి సందర్భంలో అక్కడ జరుగుతూ ఉన్నటువంటి విషయాలని సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నటువంటి విషయం. సో ఇక సంజయుడు వస్తున్నాడు. సంజయ ఉవాచ ఏవముక్త్వా తతో రాజన్ మహాయోగేశ్వరో హరిః దర్శయామాస పార్థాయ పరమం రూపమైశ్వరం. సో ఇంకా ఆ సంజయుడు అంటూ ఉన్నాడు, ఆ ధృతరాష్ట్రుడితో చెప్తూ ఉన్నటువంటి అంశము ఏంటంటే ఇక్కడ ఆ సంజయుడు అంటున్నాడు, ఓ రాజా, మహాయోగేశ్వరుడైనటువంటి ఆ భగవానుడు ఆ విధంగా పలికి తన విశ్వరూపాన్ని అర్జునుడికి ప్రదర్శించాడయ్యా. అంటే ఆ అర్జునుడికి కృష్ణ భగవానులు ఆ విశ్వరూపాన్ని ప్రదర్శించాడట చూడడానికి. సంజయుడు ఈ విషయాన్ని ధృతరాష్ట్రుడితో చెప్తూ ఉన్నటువంటి సందర్భం. చెప్తూ ఇంకా సంజయుడు చెప్తున్నాడు, మరి ఆ విశ్వరూపంలో అర్జునుడు ఏమేమి అంశాలను చూస్తూ ఉన్నాడో ఆ విషయాలని ఈ సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నటువంటి సందర్భం ఇక్కడ. అనేక వక్త్రనయనం అనేకాద్భుత దర్శనం అనేక దివ్యాభరణం దివ్యానేకోధ్యతాయుధం. సో ఇంకా చెప్తున్నారు ఆయన, దివ్యమాల్యాంబరధరం దివ్యగంధానులేపనం సర్వాచర్యమయం దేవం అనంతం విశ్వతోముఖం. సో సంజయుడు ఈ విధంగా చెప్తున్నాడు. అక్కడ అర్జునుడు ఏం చూస్తున్నాడో ఆ విషయాలని ధృతరాష్ట్రుడితో చెప్తూ ఉన్నటువంటి సందర్భము ఇది. సంజయుడు చెప్తున్నాడు ధృతరాష్ట్రుడితో, అర్జునుడు ఆ యొక్క విశ్వరూపములో అనేకమైనటువంటి ముఖాలను, నేత్రాలను మరియు అనేక అద్భుతమైనటువంటి దృశ్యాలను ఇక్కడ అంటున్నాడు. అనేక వక్త్రనయనం అనేకాద్భుత దర్శనం. సో ఆ విశ్వరూపంలో అర్జునుడట అనేకమైనటువంటి ముఖాలను, అనేకమైనటువంటి నేత్రాలను, అనేకమైనటువంటి అద్భుత దృశ్యాలను, ఇంకా ఆ దృశ్యాలన్నీ కూడా, ఆ రూపాలన్నీ కూడా ఎన్నెన్నో దివ్యమైనటువంటి ఆభరణములను మరియు అనేకమైనటువంటి దివ్య ఆయుధాలను కలిగి ఉన్నాయట. ఇంకా ఆ భగవంతుని యొక్క ఆ స్వరూపం ఏదైతే ఉందో విశ్వరూపం, ఆ స్వరూపం తన శరీరంపై అనేకమైనటువంటి మాలలను కలిగి ఉన్నది అట. మరియు దివ్య సుగంధ పరిమళ భూరితమై గుబాళిస్తూ ఉన్నదట. అంటే ఆ దానిపై ఉన్నటువంటి ఆ మాలల, ఆ పూమాలల యొక్క సుగంధము పరిమళభూరితమై గుబాళిస్తూ ఉన్నదట. మహా అద్భుతమైన అనంతమైన ఈశ్వరునిగా సర్వత్రా తన ముఖాలతో తనను తాను వ్యక్తపరుచుకున్నటువంటి ఆ భగవంతుడి యొక్క విశ్వరూపాన్ని అర్జునుడు దర్శిస్తూ ఉన్నాడయ్యా అంటూ సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నటువంటి విషయం. సో ఆ విధంగా ఆ సంజయుడు ధృతరాష్ట్రుడితో చెప్పినటువంటి అర్జునుడు ఏమేమి అంశాలను చూశాడో ఆ విషయాలను చెప్తున్నాడు. అర్జునుడట అక్కడ చూస్తూ ఉన్నటువంటి ఆ హస్తాలు, ముఖాలు, పాదాలు, ఇతర రూపాలు సంఖ్య పరిమితి లేదని చెప్తున్నాడు. అనేకంగా ఉన్నటువంటి ఆ ముఖాలను, హస్తాలను, చేతులను, పాదాలను, ఆ రూపాలను చూస్తూ ఉన్నాడట. సో ఇంకా ఆ రూపం అన్ని వ్యాపించి ఉన్నటువంటి ఆ రూపము అనేకమైనటువంటి దివ్య ఆభరణాలతో అలంకరించబడి ఉన్నది అని చెప్తున్నాడు. అలాగే ఆయన ఎన్నో దివ్యమైనటువంటి ఆయుధాలను ఎత్తిపట్టుకున్నాడు అని చెప్తున్నాడు. ఆయన పైన ఆ దివ్యమైనటువంటి పూమాలలు, వస్త్రాలు ధరించబడి ఉన్నాయి అని చెప్తున్నారు. సో ఆ విధంగా అర్జునుడు దర్శిస్తూ ఉన్నటువంటి ఆ విశ్వరూప వర్ణన సంజయుడు ధృతరాష్ట్రుడితో వివరిస్తూ ఉన్నటువంటి అంశము.
సో ఇంకా చెప్తున్నాడు సంజయుడు ధృతరాష్ట్రుడితో, దివి సూర్య సహస్రస్య భవేద్యుగప దుత్తితా యది భాసదృశీ సా స్యాత్ భాసస్తస్య మహాత్మనః. సో ఇంకా చెప్తూ ఉన్నాడు అక్కడ సంజయుడు, ఆ విశ్వరూపం అనేక ముఖాలు, చేతులతో, దివ్య ఆభరణాలతో, అలాగే ఆయుధాలతో ఉన్నటువంటి ఆ విశ్వరూపము ఎలా ఉందో అనేటువంటి దాన్ని పోలుతూ చెప్తున్నాడు ఇక్కడ. ఆ విశ్వరూపం వర్ణన చెప్తూ ఉన్నాడు సంజయుడు ధృతరాష్ట్రుడితో. ఆకాశంలో వందల వేలగా ఉండేటువంటి సూర్యులు, ఏకకాలంలో ఆకాశంలో వందల వేల సూర్యులు వెలువడితే కలిగే కాంతి ఆ పరమాత్ముడి యొక్క విశ్వరూప తేజస్సుకు సాటి కావచ్చు అని చెప్తున్నాడు. అంటే ఆ భగవంతుడి యొక్క విశ్వరూపం ఎలా ప్రకాశిస్తూ ఉందంటూ చెప్తున్నాడు ఇక్కడ సంజయుడు ధృతరాష్ట్రుడితో. ఆకాశంలో లక్షలాది సూర్యులు ఒకేసారిగా ఉదయిస్తే వాటి యొక్క కాంతి ఆ విశ్వరూపములోని పరమ పురుషుని తేజస్సుని పోలుతుంది. అంటే పోలికగా ఉండవచ్చు, అంటే దానికి సమానమని కూడా చెప్పట్లేదు. సో అంతటి దేదీప్యమానంగా ఆ అర్జునుడు చూసేటువంటిది వర్ణనాతీతము అయినటువంటిదిగా మహాదృశ్యాన్ని గురించి సంజయుడు ధృతరాష్ట్రుడికి తెలియచేసేటువంటి ప్రయత్నం చేస్తున్నాడు ఇక్కడ. సో ఇంకా ఆ విశ్వరూపాన్ని గురించి చెప్తూ ఉన్నటువంటి అంశాలు ఇక్కడ చెప్తూ ఉన్నాడు. సో ఇంకా ఆ విశ్వరూపంలో చెప్తున్నాడు. అప్పుడు అర్జునుడు దేవదేవుడి దేహంలో ఒకే చోట ఎన్నో విధాలుగా విభజింపబడి ఉన్నటువంటి సమస్త ప్రపంచాన్ని దర్శిస్తూ ఉన్నాడు అంటూ చెప్తున్నాడు. అంటే ఆ సమయంలో అర్జునుడు పలు వేలాదిగా విభజింపబడి ఉన్నప్పటికీ కూడా ఒకే చోట నెలకొని ఉన్నట్టి ఆ విశ్వరూపము, అనంతమైనటువంటి రూపాలను భగవంతుని యొక్క విశ్వరూపంలో అర్జునుడు చూడగలిగాడు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు ఇక్కడ, తతస విస్మయావిష్టో హృష్టరోమా ధనంజయః ప్రణమ్య శిరసాదేవం కృతాంజలిరభాసత. సో ఇంకా ఆ సంజయుడు చెప్తూ ఉన్నాడు అక్కడ ఆ జరుగుతూ ఉన్నటువంటి విషయాలను చెప్తున్నాడు. అప్పుడు అర్జునుడు దిగ్భ్రాంతి చెంది విస్మయానికి లోనయ్యాడయ్యా అని చెప్తున్నాడు. రోమాలు నిక్కరబొడుచుకున్నటువంటి వాడై నమస్కారము చెయ్యడానికి తల వంచుకున్నాడు, చేతులు జోడించి పరమ ప్రభువుని ప్రార్థించడము ప్రారంభించాడయ్యా, మొదలుపెట్టాడయ్యా అంటూ చెప్తున్నాడు. అంటే ఆ భగవంతుని యొక్క విశ్వరూప దర్శనం కాగానే ఆ కృష్ణార్జునుల మధ్య ఉన్నటువంటి సంబంధం వెంటనే మారిపోయింది. ఎందుకంటే ఇప్పటిదాకా కూడా సాధారణంగా ఆయన శిష్యుడిగా ఉన్నప్పటికీ కూడా ఇద్దరికి మధ్య ఉండేటువంటి సంబంధం అది భావభామార్థులుగా ఉన్న సంబంధము, మిత్రులుగా ఉన్నటువంటి సంబంధం. ఎప్పుడైతే ఆ దివ్య దర్శనం జరిగిందో అర్జునుడికి, అప్పుడు వెంటనే ఇక ఆ శ్రీకృష్ణుని అంటే విస్మయానికి లోనయ్యాడట అర్జునుడు. అలాగే ఆ ఒకేసారిగా విస్మయానికి లోనవ్వడం వల్ల ఆశ్చర్యకరంగా ఉన్నప్పుడు ఆ శరీరంపై ఉన్నటువంటి రోమాలన్నీ కూడా నిక్కరపుచ్చుకున్నాయట. ఆ సందర్భంలో అర్జునుడు ఆ భగవంతుడికి నమస్కారం చేయడానికి తల వంచుకుని, చేతులు జోడించి తల వంచుకుని ఆ ప్రభువుని ప్రార్థిస్తూ ఉన్నాడు. సో ఇక మరి ఆ అర్జునుడు ఏమి చెప్తున్నాడో ఆ విషయాన్ని చెప్తున్నాడు ఇక్కడ. అర్జున ఉవాచ పశ్యామి దేవాంస్తవ దేవదేహే సర్వాంస్తతా భూత విశేష సంఘాన్ బ్రాహ్మణమీశం కమలాసనస్థం ఋషీంచ సర్వానురగాంచ దివ్యాన్. సో ఇంకా చెప్తున్నాడు అర్జునుడు అన్నాడట ఈ విధంగా, ఓ కృష్ణ, నీ దేహము యందు నేను సకల దేవతలను
ఎన్నెన్నో ప్రాణికోటి సమూహాలను, కమలం యందు కూర్చుని ఉన్న బ్రహ్మదేవుడిని, శివుడిని, అందరు ఋషులను మరియు దివ్య సర్పాలను చూస్తూ ఉన్నాను అంటూ చెప్తున్నాడు అర్జునుడు శ్రీకృష్ణ భగవానుల వారితో. అంటే ఇక్కడ ఆ భగవంతుని ఎదురుగా ఉన్నటువంటి శ్రీకృష్ణ భగవాను యొక్క దేహము యందు ఆ విశ్వరూపంలో సకల దేవతలను, ఇతర జీవ సమూహాలన్నింటినీ కూడా చూస్తూ ఉన్నాడట. అలాగే కమలంలో కూర్చున్నటువంటి బ్రహ్మదేవుడిని, శివుడిని, సప్త ఋషులను, దివ్య సర్పాలను కూడా చూస్తూ ఉన్నాడట. అంటే ఇక్కడ అర్జునుడు విశ్వంలోని సమస్తాన్ని చూస్తూ ఉన్నాడు. ఎందుకంటే ఇక్కడ విశ్వంలోని తొలి జీవుడైనటువంటి ఉన్నత లోకంలో ఉండేటువంటి బ్రహ్మ దగ్గర నుండి మొదలుకొని ఆ పాతాళ లోకంలో ఉండేటువంటి ఆ గర్భోదక సముద్రం పైన ఆ ఉండేటువంటి ఆ దివ్యమైనటువంటి సర్పం వాసుకి ఆ కృష్ణ భగవాన్, ఆ గర్భోదక సాయి విష్ణు పయనించేటువంటి ఆ శయనంగా ఉండేటువంటి ఆ సర్పం, దివ్య సర్పంతో పాటు అంటే అన్ని విశ్వంలో ఉండేటువంటి మొత్తాన్ని కూడా ఆ ఎదురుగా ఉన్నటువంటి ఆ కృష్ణ భగవానుడి యొక్క దేహంలోనే దర్శిస్తూ ఉన్నాడు అర్జునుడు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తున్నాడు. అర్జునుడే చెప్తున్నాడు, ఓ కృష్ణ, నీ దేహమందు నేను అనేకమైనటువంటి దేవతలను, నానా రకాలైనటువంటి ఇతర జీవులను చూస్తూ ఉన్నాను, సమకూడి ఉన్నటువంటి అన్ని చూస్తున్నానయ్యా. అలాగే కమలంలో కూర్చున్నటువంటి బ్రహ్మను, శివుడిని, సప్త ఋషులను, దివ్య సర్పాలు అనేటువంటి వీటన్నిటినీ కూడా నేను చూడగలిగానని చెప్తున్నారు. అంటే ఇక్కడ రథంలో కూర్చొని, ఒక్కచోటే కూర్చొని అర్జునుడు మొదటి నుండి చివరి వరకు సమస్తాన్ని చూడగలుగుతున్నాడు. సో అది సాధ్యమైందంటే ఆ భగవంతుని యొక్క అనుగ్రహం ద్వారానే సాధ్యమవుతుంది. సో అందుకే నీకు దివ్య దృష్టిని ప్రసాదిస్తూ ఉన్నాను అని చెప్పారు. ఆ దివ్య దృష్టి ద్వారా అతడు చూసినటువంటి, ఇంకా చెప్తున్నారని, అనేక బహుధర వక్త్ర నేత్రం పశ్యామి త్వాం సర్వతో అనంత రూపం న అంతం న మధ్యం న పునస్తవాదిం పశ్యామి విశ్వేశ్వర విశ్వరూప. సో అర్జునుడు ఇంకా చెప్తున్నాడు, ఓ విశ్వేశ్వర, విశ్వరూపుడా, అనేకమైన చేతులతో, ఉదరములతో, ముఖములతో, కళ్ళతో ఉన్న నీ యొక్క అనంతమైన రూపములన్నీ నీ దేహంలో చూస్తూ ఉన్నాను. అంటే ఆ విశ్వరూపంలో అర్జునుడు ఏమి దర్శిస్తూ ఉన్నాడో ఆ విషయాలన్నింటినీ కూడా ఇక్కడ చెప్తూ ఉన్నటువంటి, అంటే అద్దులు లేకుండా సర్వత్రా వ్యాపించి ఉన్నటువంటి అనేకమైనటువంటి హస్తాలను, ఉదరాలను, నోళ్లను, నేత్రాలను ఆ భగవంతుని యొక్క దేహంలో చూస్తూ ఉన్నటువంటి విషయం. అంటే ఇక్కడ ఆ శ్రీకృష్ణుడు దేవాది దేవుడు, అనంతమైన వాడు, ఆ విధంగా అతని ద్వారా సమస్తాన్ని ఆ అర్జునుడు చూస్తూ ఉన్నటువంటి విషయాన్ని మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి. సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటి అంశము అంటున్నాడు, అర్జునుడు అంటున్నాడు, ఇంకా నీవు ఆది మధ్య అంతము లేకుండా ఉన్నావు, నీ మహిమ అనంతము, నీవు అనేక బాహువులు కలిగి ఉన్నావు, సూర్య చంద్రులు నీ నేత్రాలు, నీ నోటి నుండి అగ్ని జ్వలిస్తూ ఉన్నది, నీ తేజస్సుసే ఈ సమస్త సృష్టిని ఉత్తేజపరచుతున్నటువంటి నిన్ను నేను దర్శిస్తూ ఉన్నాను అంటూ అర్జునుడు ఆ కృష్ణ భగవానుల వారి యొక్క విశ్వరూపంలో ఎదురుగా ఉన్నటువంటి ఆ భగవంతుని యొక్క దేహంలో ఈ వేటిని దర్శించుకుంటున్నాడో ఆ విషయాలన్నీ చెప్తూ ఉన్నాడు. ఎలా అంటే ఆ భగవంతుడు ఎక్కడ ఆది అంటే ప్రారంభమైనటువంటిది, ఎక్కడ మధ్య ఉన్నది, ఎక్కడ అంతం ఉన్నది అనేది కూడా తెలుసుకోలేకుండా ఉన్నాడట. అంటే ఆ భగవంతుడు ఆది మధ్య అంతం లేకుండా ఉన్నాడట. ఇంకా అంటున్నాడు, నీ మహిమ అనంతముగా ఉన్నది. ఇంకా చెప్తున్నారు, నీవు అసంఖ్యాకమైన బాహువులను కలిగి ఉన్నావు. అలాగే ఇంకా చెప్తున్నాడు ఆయన, సూర్య చంద్రులే నీ నేత్రాలుగా ఉన్నారు, నీ నోటి నుండి అగ్ని ప్రజ్వలిస్తూ ఉన్నది, అగ్ని జ్వలిస్తూ ఉన్నది, నీ తేజస్సు చేయి సమస్త సృష్టి కూడా ఉత్తేజపరచబడుతూ ఉన్నటువంటిది. అంటే ఇక్కడ భగవంతుని యొక్క
ఆ విభూతులకు, ముఖ్యంగా ఆ షడ్ విభూతుల యొక్క విస్తారానికి హద్దు లేదు అనేటువంటి విషయాన్ని మనం ఇక్కడ మరొకసారి తెలుసుకోగలిగేటువంటి, భగవానుడుగా కీర్తించబడేటువంటి ఆ కృష్ణ భగవానుడు దేవాది దేవుడి యొక్క విభూతులకు హద్దు లేని, విస్తారానికి హద్దు లేకుండా ఆయన యొక్క విభూతులు ఉన్నవి అనేటువంటి విషయాన్ని ఇక్కడ మనము తెలుసుకోవాలి. సో అటువంటి ఆ తేజస్సు సమస్తాన్ని ఉత్తేజపరుస్తూ ఉన్నటువంటి ఆ భగవంతుణ్ణి దర్శించుకున్నటువంటి అర్జునుడు దిగ్భ్రాంతి, ఆశ్చర్యానికి గురైనటువంటి పరిస్థితులలో ఆయన చెప్తూ ఉన్నటువంటిది ఇక్కడ. సో ఇంకా అంటూ ఉన్నాడు, నీవు ఒక్కడివే అయినను, అంటే ఆ ఎదురుగా ఉన్నటువంటి శ్రీకృష్ణ భగవానుడి యొక్క ఒక్కటిగా ఉన్నటువంటి ఆ దేహంలో ఆయన చూస్తూ ఉన్నటువంటి అంశం చెప్తున్నాడు. నీవు ఒక్కడివే అయినా ఆకాశమును, సకల లోకాలను, వాటి మధ్య ఉన్నటువంటి ప్రదేశమంతా వ్యాపించి ఉన్నావు నీవు. నీ ఈ అద్భుతమైన భయంకరమైన రూపమును చూసి సకల లోకములు భయంతో కంపించిపోవటము నేను గమనిస్తూ ఉన్నాను అంటూ ఇక్కడ అర్జునుడు చెప్తున్నటువంటి అంశము. ఓ మహాత్మా, నీ యొక్క అద్భుతము భయంకరము అయినటువంటి రూపాన్ని చూసి సకల లోకాలు కలత చెందుతూ ఉన్నాయ్యా అంటూ అర్జునుడు చెప్తూ ఉన్నటువంటి అంశము ఇక్కడ. అంటే దీన్ని బట్టి ఇక్కడ మనము తెలుసుకోవాల్సింది, ఆ విశ్వరూపాన్ని కేవలము అర్జునుడే కాదు, ఇతర లోక వాసులు కూడా చూసినట్లుగా మనకి ఇక్కడ తెలుస్తూ ఉన్నటువంటి అంశం. సో కాబట్టి అర్జునుడు విశ్వరూపాన్ని చూడడము ఒక కళ కాదు, అంటే కళలాగా ఊహించుకున్నటువంటిది కాదు, ఇది వాస్తవము అనేటువంటి అంశము. ఆ భగవంతుడి దివ్య దృష్టిని ప్రసాదించినటువంటి కారణంగా ఆ రణరంగంలో వారందరూ కూడా ఆ విశ్వరూపాన్ని దర్శించారు అనేటువంటి విషయాన్ని మనకి తెలియచేస్తారు. సో ఇంకా చెప్తున్నటువంటి అంశము, దేవతలందరూ, అంటే ఆ విశ్వరూపాన్ని దర్శిస్తుకుంటూ ఉన్నటువంటి ఆ దేవతలందరూ నీ యొక్క ఆశ్రయము పొందుతూ నీలో ప్రవేశిస్తూ ఉన్నారు. కొందరు భీతులై చేతులు జోడించి నిన్ను కీర్తిస్తూ ఉన్నారు. మహర్షులు, సిద్ధులు శాంతి అంటూ వేద మంత్రాలతో నిన్ను ప్రార్థిస్తూ ఉన్నారయ్యా అంటూ అక్కడ, అంటే ఆ విశ్వరూపంలో అర్జునుడు ఏమేమి విషయాలను చూస్తూ ఉన్నాడో ఆ విషయాలన్నిటినీ కూడా చెప్తూ ఉన్నటువంటిది అక్కడ. అంటే ఆ దేవతా సమూహాలన్నీ కూడా ఆ భగవంతుడి ఎదుట శరణాగతులై ఆయనలోనే ప్రవేశిస్తూ ఉన్నారట. వారిలో కొందరేమో భయపడి చేతులు జోడించి స్తుతులు చేస్తూ ఉన్నారట, ఆయన్ని కీర్తిస్తూ ఉన్నారట. ఇక ఋషి సమూహాలు, సిద్ధ పురుషులు అనేటువంటి వాళ్ళు ఎవరైతే ఉన్నారో వాళ్ళు ఆ శాంతి అంటూ పలుకుతూ ఆ వేద మంత్రాలను, వేదాన్ని గానం చేస్తూ ఉన్నారట. శాంతి శాంతి అంటూ ఆ భగవంతుడిని శాంతిపరచడానికి వేద మంత్రాలు వల్లిస్తూ ఉన్నారు అని చెప్తున్నారు. సో ఆ విధంగా వాళ్ళు ఆ వేద మంత్రాలను తో ఆ భగవంతుడిని శాంతి అని ప్రార్థిస్తూ ఉన్నారట. సో కాబట్టి ఆ విశ్వరూపం యొక్క భీకరమైనటువంటి ఆకృతి, దానిలో ఉండేటువంటి తేజోమయమైనటువంటి కాంతికి సకల లోకాల్లో ఉన్నటువంటి దేవతలు కూడా భీతి అంటే ఇక్కడ భీతి నుండి రక్షణ కొరకే ఆ భగవంతుణ్ణి ప్రార్థిస్తూ ఉన్నటువంటి దృశ్యాన్ని మనకు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు, రుద్రాదిత్య వసవో ఏ చ సాధ్యా విశ్వేశ్వనౌ మరుతచ్చోష్మపాచ గంధర్వ యక్షాసుర సిద్ధ సంఘా వీక్షంతే త్వాం విస్మితాచైవ సర్వే. సో ఇంకా చెప్తున్నారు ఆయన, రుద్రులు అంతకుముందే చెప్పాడు కదా, 11 మంది ఆ రుద్రులు, 12 మంది ఆదిత్యులు, వీళ్ళందరినీ చూడవచ్చు అని చెప్పాడు కదా. సో ఆ విశ్వరూపంలో ఇక్కడ చూస్తూ ఉన్నటువంటి పరిస్థితుల్లో చెప్తున్నాడు, రుద్రులు, ఆదిత్యులు, వసువులు, సాధ్యులు, విశ్వదేవతలు, అశ్విని కుమారులు, మరుత్తులు, పితరులు, గంధర్వులు, యక్షులు, అసురులు మరియు సిద్ధులు అందరూ కూడా సంబరమాశ్చర్యాలతో నిన్నే తిలకిస్తూ ఉన్నారయ్యా అంటూ చెప్తున్నారు. సో అక్కడ ఉన్నటువంటి ఆ దేవతా సమూహాల్లో వివిధ రకాలైనటువంటి వాళ్ళందరూ కూడా సో కొన్ని అంశాలను ఇక్కడ ప్రస్తావించడం జరిగినటువంటిదిగా చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు ఆయన,
దంష్ట్రాకరాళాని చ తే ముఖాని దృష్ట్వైవ కాల నల సన్నిభాని దిశో న జానే న లభే చ శర్మ ప్రసీద దేవేశ జగన్నివాస. సో ఇంకా చెప్తున్నారు, భయంకరమైన దంతములతో ఉన్న, ఎన్నో నోర్లతో, అంటే ఆ భగవంతుని యొక్క విశ్వరూపంలో కొన్ని ఆయన చెప్తున్నాడు, భయంకరమైనటువంటి దంతాలతో ఉన్నటువంటి ఎన్నో నోర్లతో ప్రళయకాల సమయంలో కనిపించేటువంటి ప్రజ్వలించే అగ్నిలా ఉన్న నిన్ను చూసిన పిదప నేను ఎక్కడ ఉన్నానో మరియు ఎక్కడికి పోవాలో మర్చిపోతూ ఉన్నాను. ఓ దేవదేవా, నీవే జగత్తుకి ఆశ్రయము, దయచేసి నా మీద కృప చూపుము అంటూ అర్జునుడు ఆ భగవంతుణ్ణి చూసి అక్కడ ఏం చూస్తున్నాడంటే ఆయన్ని ప్రసన్నుడు కావలసిందిగా, అర్జునుడు ప్రసన్నుడు కావలసిందిగా వేడుకుంటూ ఉన్నాడు. ఎందుకంటే అక్కడ జరుగుతూ ఉన్నటువంటి ఆ దృశ్యాలు చూస్తే భయంకరమైనటువంటి దంతాలతో, అంటే ఆ ఉన్నటువంటి ఆ దంతాలతో ఉన్నటువంటి ఆ ప్రళయకాల సమయంలో, సృష్టి నశించేటువంటి ఆ సమయంలో కనిపించేటువంటి ఆ ప్రజ్వలించే అగ్నిలా ఉన్నటువంటి వాడిలాగా ఆ భగవంతుని చూస్తూ ఉన్నాడట. ఇప్పుడు అలాంటి ఆ దృశ్యాన్ని చూసినటువంటి, అంటే ఇక్కడ చెప్తున్నాడు అర్జునుడు, మండుతున్న మృత్యువు వంటి నీ ముఖాలను, భయంకరమైనటువంటి దంతాలను చూసి నేను సమత్వమును నిలుపుకోలేకుండా పోతున్నాను, నేను ఇక్కడ స్థిరంగా ఉండలేకపోతూ ఉన్నాను. సో అన్ని విధాలుగా నేను దిగ్భ్రాంతికి లోనయ్యాను, దయచేసి నా మీద కృప చూపు, నీవే ఈ జగత్తంతటికి కూడా ఆశ్రయుడవు అంటూ ఆ అర్జునుడు ఆ కృష్ణ భగవానుల వారిని వేడుకోడు. మొదటేమో విశ్వరూపం దర్శించమన్నాడు. ఆ విశ్వరూపం చూసినటువంటి పరిస్థితులలో ఇక ఆయన ఎలాగైతే ఈ దేవతలు, ఇతర సమూహాలందరూ కూడా రక్షణకు ఆ భగవంతుని వేడుకుంటూ ఉన్నారో, అదే మాదిరిగా ఆ అర్జునుడు కూడా, ఆ సంభ్రమాశ్చర్యాలకు గురి అయినటువంటి అర్జునుడు ఇక ఆయనకి ఎక్కడ ఉన్నానో, ఏం చేస్తున్నానో, ఎటు పోవాలో కూడా దారి తెలియట్లేదు అని చెప్తున్నారు. అందుకే ఆయన నన్ను కరుణించు, నా మీద కృప చూపు కృష్ణ అంటూ వేడుకుంటున్నాడు అర్జునుడు. సో ఇంకా చెప్తున్నాడు, అక్కడ జరుగుతూ ఉన్నటువంటి ఆ దృశ్యాలను అక్కడ చూస్తూ ఉన్నటువంటి ఎన్నో నదుల నీటి ప్రవాహములన్నీయు సముద్రంలోనికి ప్రవహించుచూ వచ్చి కలిసిపోయినట్లు ఈ మహాయోధులందరూ నీ ప్రజ్వలించే ముఖములలోనికి ప్రవేశిస్తూ ఉన్నారు అంటూ చెప్తున్నాడు. అంటే అక్కడ జరుగుతూ ఉన్నటువంటి దృశ్యాలన్నింటినీ కూడా అక్కడ, అంటే ఇక్కడ ఎన్నెన్నో నదులు ఎంతో ఎంతో కాలం నుంచి ప్రయాణించి వచ్చి సముద్రంలో కలిసిపోతూ ఉంటాయి. అలాగే ఇక్కడ ఆ యుద్ధ రంగంలో ఉన్నటువంటి మహాయోధులందరూ కూడా ఆ భగవంతుని యొక్క ముఖాలలోనికి, ఆ ప్రజ్వలిస్తూ ఉన్నటువంటి అగ్నిలోనికి వీళ్ళందరూ కూడా పోతూ ఉన్నటువంటి దృశ్యాన్ని చూస్తున్నాడట. అందుకే ఆయన అంటున్నాడు ఇక్కడ, ఈ మహాయోధులందరూ కూడా, అంటే ఈ యుద్ధంలో పాల్గొనడానికి వచ్చినటువంటి ఈ యోధులందరూ కూడా ప్రజ్వలించే ముఖములలోనికి, అంటే నీ యొక్క ప్రజ్వలిస్తూ ఉన్నటువంటి నీ ముఖములలోనికి వాళ్ళు ప్రవేశిస్తూ ఉన్నారయ్యా అంటూ చెప్తున్నాడు అర్జునుడు. సో ఇంకా చెప్తున్నాడు, ప్రజ్వలించే అగ్నిలోనికి, హరే కృష్ణ, శలభాలు అంటే మిడతలు అత్యంత వేగంతో వచ్చి పడి నశించున్నట్లు ఈ వీరులందరూ కూడా నీ నోర్లలోనికి ప్రవేశించడం నేను చూస్తూ ఉన్నాను. అక్కడ యుద్ధం చేస్తున్నటువంటి, అంటే అర్జునుడికి భగవంతుడు చెప్పాడు, ఇప్పుడు నీవు చూడగోరినటువంటిది, భవిష్యత్తులో నీవు చూడాలనుకుంటున్నది అంతా ఈ దేహంలో నీవు చూడొచ్చు అర్జున అని చెప్పారు కదా. సో అదే విషయం భవిష్యత్తు చూస్తూ ఉన్నాడు ఇక్కడ అర్జునుడు. ఎలా ఉంది అంటే, ఇంతకుముందు ఎన్నో నదులు వచ్చి ప్రవాహం వచ్చేసి ఆ సముద్రంలో కలిసిపోయినట్లు, అలాగే ఇక్కడ ఉన్నటువంటి యోధులందరూ కూడా, యుద్ధం చేయడానికి వచ్చినటువంటి మహా యోధులందరూ కూడా, అటు కౌరవుల వైపు పాండవుల వైపున ఉన్నటువంటి ఆ యోధులందరూ కూడా ప్రజ్వలిస్తూ ఉన్నటువంటి అగ్నిలోనికి, బాగా వ్యాప్తి చెందుతూ ఉన్నటువంటి అగ్నిలోనికి ఆ మిడతలు వచ్చి పడిపోయి నశించిపోతాయి. అదే మాదిరిగా ఆ భగవంతుని యొక్క ప్రజ్వలిస్తూ ఉన్నటువంటి ఆ ముఖాలలోనికి ఈ యోధులందరూ కూడా వచ్చి నశించిపోవడం, ఆ నోర్లలోనికి ప్రవేశించడాన్ని అర్జునుడు చూస్తూ ఉన్నారట.
ఇంకా అంటున్నాడు, ఓ దేవదేవా, ఇంతటి భీకర రూపంలో ఉన్న నీవెవరో తెలియచెయ్యి, నీకు ప్రణమిల్లుతూ ఉన్నాను, దయచేసి నాపై కృప చూపుము. నీవు దేవదేవుడవు, నీ స్వభావము మరియు వ్యవహారమును నేను అర్థం చేసుకోలేకున్నాను, కావున నీ గురించి తెలుసుకోగోరుచున్నాను. సో ఇంతకు ముందు అధ్యాయాలలో కూడా చెప్పినటువంటి ఆ భగవంతుని గురించి ఆ దేవతలు మహర్షులు కూడా తెలుసుకోలేరు అనేటువంటిది, ఆ భగవంతుని గురించి ఆయన చెప్తేనే తెలిసేటువంటి పరిస్థితి. మరి అర్జునుడు ఎలా తెలుసుకోగా, అందుకే అంటున్నాడు ఇక్కడ, ఓ దేవదేవా, ఇంతటి భీకర రూపంలో ఉన్న నీవెవరో తెలియచేయవయ్యా నాకు, నీకు నేను ప్రణమిల్లుతూ ఉన్నాను. ఇంతకుముందు కూడా చెప్పారు కదా, నాకు నమస్కరించు, నన్నే పూజించు అని చెప్తున్నారు కదా. సో అందుకే అంటున్నాను, నీకు నేను ప్రణమిల్లుతూ ఉన్నానయ్యా, దయచేసి నన్ను కరుణించు. నీవు దేవదేవుడవు, నీ స్వభావము మరియు వ్యవహారాలను నేను అర్థం చేసుకోలేకుంటున్నాను, కావున నీ గురించి నువ్వు చెప్తేనే నాకు తెలుస్తుంది, కనుక నీ గురించి నేను తెలుసుకోగోరి ఉన్నానయ్యా అంటూ అర్జునుడు ఆ కృష్ణ భగవానుల వారిని వేడుకోవడం జరుగుతున్నటువంటిది ఇక్కడ. సో ఆ విధంగా అనగానే ఇక భగవానుడు చెప్తూ ఉన్నారు, సమాధానం చెప్తూ ఉన్నాడు. శ్రీ భగవానువాచ కాలోస్మి లోక క్షయకృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్తః రుత్తేపి త్వాం న భవిష్యంతి సర్వే యో వ్యవస్థితాః ప్రత్యనీకేషు యోధాః. సో ఇక్కడ ఆ శ్రీకృష్ణ భగవానుడు చెప్తూ ఉన్నాడు, అడిగాడు కదా అర్జునుడు, నీవెవరో నేను తెలుసుకోగోరుచున్నానని. సో అప్పుడు దానికి భగవంతుడు సమాధానం చెప్తున్నారు. సమస్త లోకాలను సర్వనాశనం చేసేటువంటి కాలమును నేను, జనులందరినీ నశింప చేయడానికి నేను ఇక్కడికి వచ్చాను. మీరు అంటే ఆ పాండవులు తప్ప ఇరువైపులా ఉన్నటువంటి యోధులందరూ కూడా చంపబడతారు అని చెప్తూ ఉన్నటువంటి విషయాన్ని ఇక్కడ, ఎందుకంటే ఈ భూమిపై భారాన్ని తగ్గించడానికే ఆ భగవంతుడు ద్వాపర యుగ అంతమయ్యేటువంటి సమయంలో ఆయన ఇక్కడికి వచ్చి ఈ భూమిపై ఉన్నటువంటి భూమాతకి భారాన్ని తగ్గించడానికి, ఈ దుర్మార్గుల వరకు అసుర భావాలతో ఉన్నటువంటి వారి యొక్క భారాన్ని తగ్గించడానికి. ఎందుకంటే ఆ భూమాత, వృషభదేవుడు, తర్వాత ఇంకా ఈ శివుడు, బ్రహ్మ, వీళ్ళందరూ కలిసి ఆ విష్ణువు దగ్గరికి వెళ్ళి వేడుకుంటారు ఆ భూమాత యొక్క బాధను చూడలేక. సో అప్పుడు ఆయన చెప్తారు, నేను ద్వాపర యుగం అయిపోయేటువంటి చివరి సమయంలో నా యొక్క యథారూపంలో, కృష్ణ రూపంలో నేను వస్తానని చెప్తారట. సో ఆ విషయాన్ని ఇక్కడ మళ్ళీ గుర్తు చేస్తున్నారు. సమస్త లోకాలను సర్వనాశనం చేసేటువంటి కాలమును నేను, జనులందరినీ నశింప చేయడానికి నేను ఇక్కడికి వచ్చాను. అంటే ఈ యుద్ధంలో పాల్గొనేటువంటి వాళ్ళలో అందరూ కూడా ఆ 18 అక్షౌహిణుల సైన్యం పాల్గొంటే మొత్తం కూడా ఆ పాండవులు 5, పాండవుల వైపున ఆ సాత్యకి, యుయుత్సు, అలాగే కౌరవుల వైపున అశ్వత్థామ, కృపాచార్యుడు, కృతవర్మ అనేటువంటి వాళ్ళు తప్ప మిగిలిన వారందరూ కూడా నశించిపోయారని చెప్తారు ఆ యుద్ధంలో. 18 అక్షౌహిణుల సైన్యం అందరూ కూడా. సో కాబట్టి ఆ లోకంలో మహా వినాశకారణమైనటువంటి కాలము ఆయన అని చెప్తూ ఉన్నారు ఇక్కడ. ఈ జనులందరినీ నశింప చేయడానికి నేను ఇక్కడికి వచ్చాను అనేటువంటి విషయాన్ని ఆయన చెప్తూ ఉన్నటువంటిది. అంటే ఇక్కడ ఆ శ్రీకృష్ణ భగవానుడు సమస్తాన్ని కబలించేటువంటి కాల రూపంలో ఉన్నాను అని తనను తాను చెప్పుకుంటూ ఉన్నాడు. సో ఇంకా చెప్తున్నాడు, అందుకే చెప్పి ఇంకా అంటున్నాడు, తస్మాత్వముత్తిష్ట యశో లభస్వ జిత్వా శత్రూన్ భుంక్ష్వ రాజ్యం సమృద్ధం మయైవైతే నిహతా పూర్వమేవ నిమిత్త మాత్రం భవ సవ్యసాచిన్. తస్మాత్ ఉత్తిష్ట చెప్తున్నారు ఆయనకి. అందుకే లేచి, కాబట్టి లేచి యుద్ధ సన్నద్ధుడవై కీర్తిని పొందు. నా ఏర్పాటు ద్వారా వీళ్ళందరూ కూడా అని చెప్తున్నారు ఇక్కడ.
ఓ అర్జున, అందువల్ల చెప్పాడు కదా, ఈ లోకంలో మహా వినాశకారినైనటువంటి కాలాన్ని నేను ఈ జనులందరినీ నశింప చేయడానికి నేను వచ్చాను. అంటే ఆ భగవంతుని యొక్క ఏర్పాటు ద్వారా వీరందరూ కూడా జరిగిపోయేటువంటిది. అందుకే అంటున్నాడు, అందువల్ల ఓ అర్జున లేసి యుద్ధ సన్నద్ధుడవై కీర్తిని పొందు. ఎందుకంటే అర్జునుడికి మళ్ళీ డౌట్ వస్తుంది, మరి నువ్వే అందరిని సంహరిస్తే నేనెందుకయ్యా యుద్ధం చేయడం అని అంటాడు. కాబట్టి ఇక్కడ తన భక్తులకు ఆ వరాన్ని కలగజేస్తున్నారు. అంటే తానే భగవంతుడి అనుగ్రహంతోనే జరుగుతుంది. సో కాకపోతే ఆ కీర్తి భక్తులకు ఇస్తాడు భగవంతుడు. సో అందుకే అంటున్నాడు, అందువల్ల లేచి యుద్ధ సన్నద్ధుడవై కీర్తిని పొందవయ్యా అర్జున. అర్జున్ని జగద్విజేతం చేస్తూ ఉన్నారు ఈ యుద్ధం ద్వారా భగవంతుడు. సో శత్రువులను జయించి సర్వసంపదలతో ఉన్న రాజ్యాన్ని అనుభవించు. నా ఏర్పాటు చేయవారు ఇంతకు పూర్వమే సంహరింపబడి ఉన్నారు. ఓ సవ్యసాచి, యుద్ధంలో కేవలము ఒక పనిముట్టులాగా ఉండగలవు అంటూ చెప్తున్నారు. సో ఈ యుద్ధంలో నువ్వు యుద్ధం కోసం యుద్ధం చెయ్యి. అంతకుముందు నుంచి కూడా అదే చెప్తున్నారు. ఎందుకంటే ఈ యుద్ధంలో మా వాళ్ళని సంహరించుకుంటే ఏం జరుగుతుంది, మేము గెలుస్తామా, దీనివల్ల ఏం లాభం అని అడిగాడు. అందుకే అంటున్నారు ఇక్కడ, సో శత్రువులను జయించి యుద్ధంలో నువ్వే గెలుస్తావు, డౌట్ ఏం లేదు. సో సర్వ సంపదలతో ఉన్నటువంటి రాజ్యాన్ని అనుభవించవయ్యా. నా ఏర్పాటు ద్వారా ఇదంతా మీకు అనుకూలంగానే జరుగుతుంది. ఓ సవ్యసాచి అంటూ ఆయన్ని సంబోధిస్తున్నాడు అర్జున్. అంటే సాధారణంగా ఒక చేత్తో బాణం పట్టుకుని ఒక చేత్తో ఆరోస్ వదులుతుంటారు. కానీ అర్జునుడు రెండు చేతులతో కూడా ఏకకాలంలో బాణాలను వేయగలిగినటువంటి సామర్థ్యం కలిగినటువంటి వాడు. అందుకే ఆయన్ని సవ్యసాచి అని సంబోధిస్తూ, ఈ యుద్ధంలో నీవు ఒక పనిముట్టులాగా ఉండు, యుద్ధం కోసం యుద్ధం చేయి, నువ్వు ఫలితాలన్నీ నేనే చూసుకుంటాను అని చెప్తున్నాడు భగవంతుడు. సో మరొక రకంగా ఇక్కడ ఆ సంజయుడు ఇక్కడ చెప్తున్నటువంటి ఈ విషయాల్లో ధృతరాష్ట్రుడికి తన కొడుకులు గెలుస్తారేమో అనేటువంటి ఏదైతే అవకాశం, కొంత అనుమానం ఉందో అది కూడా నీరుగారిపోతూ ఉంటుంది ఇక్కడ. ఎందుకంటే ఇక్కడ మొత్తం కూడా చెప్పేస్తున్నారు, సర్వ సంపదలతో ఉన్న రాజ్యాన్ని అనుభవించు, శత్రువులను నువ్వు జయిస్తావు, ఎందుకంటే నేనే, నా ఏర్పాటు ద్వారా ఇదంతా జరుగుతూ ఉన్నది అని చెప్పేశారు. సో ఇక ఆ విధంగా చెప్పగానే అర్జునుడు ఆ భగవంతుని యొక్క మహిమలను ఆ విని అవన్నీ చూసిన తర్వాత దర్శించుకున్నాడు. సో ఇక అంటున్నాడు అర్జునుడు, ఓ ఋషికేశ, నీ మహిమను పొగుడుతూ జగత్తత్తా ఆనందము అనురాగము పొందుతున్నదయ్యా. రాక్షసులేమో భయపడి అన్ని వైపులకు పారిపోతూ ఉన్నారు. సిద్ధుల సంఘాలన్నీ నీకు నమస్కరిస్తూ ఉన్నాయి. నీ విషయంలో ఇదంతా సమంజసమే కదా అంటూ, నీకు కాకపోతే ఎవరికి ఇది జరుగుతుంది అనేటువంటి విషయంగా చెప్తూ ఉన్నాడు. అంటే ఆ భగవంతుని యొక్క నామం విని జగత్తంతా ఆనందభరితమవుతూ ఉన్నదట, అనురాగాన్ని పొందుతూ ఉన్నది అని చెప్తున్నారు. సో అలా ఆ అనురక్తులై ఇక ఉండగా సిద్ధగణాలేమో ఆ గౌరవంతో ఆయనకి నమస్కరిస్తూ ఉన్నారట. ఇక రాక్షసులు వంటి వారు ఆ భయంతో అటు ఇటు పరిగెడుతూ ఉన్నారు అనేటువంటి ఇక్కడ చెప్తూ ఉన్నారు. సో ఇంకా అవన్నీ చెప్పేసిన తర్వాత అర్జునుడు ఆ భగవంతుని విశ్వరూపం దర్శించుకుని ఆ భగవంతుని యొక్క భగవతత్వాన్ని అంతా తెలుసుకున్న తర్వాత ఇక అర్జునుడు తన అంతకుముందు వారిద్దరికి మధ్య ఉండేటువంటి సంబంధం ఏదైతే ఉందో దానిని ఇక్కడ గుర్తు చేసుకుంటూ తనని మన్నించవలసిందిగా ఆ అర్జునుడు ఆ భగవంతుడిని వేడుకుంటూ ఉన్నాడు. నీ మహిమలు తెలియక నిన్ను నా మిత్రుడు అనుకుంటూ, ఎందుకంటే ఇద్దరు కూడా ఒకే వయస్కులు, వారిద్దరు స్నేహంతో పెరిగినటువంటి వారు. అలాగే కృష్ణ భగవానుడు అర్జునుడు ఇద్దరు కూడా భావబామర్దుల వరుస. ఎందుకంటే అర్జునుడు కృష్ణ భగవానుడి యొక్క మేనత్త అయినటువంటి కుంతి కుమారుడు. అలాగే కృష్ణ భగవానుడు అర్జునుడి మేనమామైనటువంటి వసుదేవుడు కుమారు. సో కాబట్టి ఏ విధంగా వారి బంధం ఉన్నటువంటిది. అలాగే ఇద్దరు సమవయస్కులు, మంచి మిత్ర సంబంధం ఉన్నటువంటి. సో కాబట్టి వాళ్ళు అక్కడ ఆ గతాన్ని, అంతకుముందు ఉన్నటువంటి విషయాలను గుర్తు చేసుకుంటూ అర్జునుడు అంటూ ఉన్నాడు, నీ మహిమలు తెలియక నిన్ను నా మిత్రుడుగా అనుకుంటూ, ఓ కృష్ణ, ఓ యాదవ, ఓ మిత్రమా అని నిర్లక్ష్యంగా అతి చనువుతో ప్రవర్తించాను కదయ్యా.
ఆడుతున్నప్పుడు, మనిద్దరం కలిసి ఆడుకుంటూ ఉన్నప్పుడు, లేదా మనిద్దరం విశ్రాంతి తీసుకుంటూ ఉన్నప్పుడు, లేదా కూర్చున్నప్పుడు, ఒక్కొక్కసారి భోజనం చేస్తూ ఉన్నప్పుడు, మరోసారి ఏకాంతంగా ఉన్నప్పుడు, లేదా ఇతరుల సమక్షంలో ఉన్నప్పుడు నేను నీ పట్ల హాస్యానికైనా అమర్యాదగా ప్రవర్తించి ఉండవచ్చు కదయ్యా! ఓ అచ్యుత, నీవు నా తప్పులన్నింటినీ మన్నించవలసిందిగా ప్రార్థిస్తూ ఉన్నాను అంటూ వేడుకుంటాడు ఇక్కడ. సో, అంటూ వేడుకుంటూ ఆయనని చెప్తాడు. నీవు నన్ను, అంటే ఈ నా తప్పులన్నింటికి ఒక తండ్రి తన కుమారుడిని ఏ విధంగా క్షమిస్తాడో, అలాగే ఒక మిత్రుడు మరొక మిత్రుడి యొక్క తప్పులను ఏ విధంగా మన్నిస్తాడో, అలాగే ప్రియుడు ప్రియురాలి యొక్క హేళన భావాలను ఏ విధంగా అయితే మన్నిస్తుందో, ఆ విధంగా నా తప్పులన్నింటినీ మన్నించవలసిందిగా నిన్ను నేను ప్రార్థిస్తూ ఉన్నాను అంటూ అర్జునుడు కృష్ణ భగవానుల వారిని వేడుకుంటూ ఉంటాడు. సో ఇంకా ఆయన చెప్తూ ఇంకా అంటూ ఉన్నాడు, ఈ సమస్త లోకానికి చర అచరులకు, అంటే కదిలేవి కదలలేని వీటన్నిటికీ తండ్రివి నీవే. అంటే ఈ సృష్టి అంతకి పరమ పూజ్యుడువు, అత్యున్నత ఆధ్యాత్మిక గురువువు నీవే. నీకంటే గొప్పవారు, నీతో సమానమైన వారు ఎవరూ ఉండలేరు. ఓ అపరిమిత శక్తి సంపన్నుడా, 3 లోకాలలో నీకంటే గొప్పవారు ఎవరైనా ఎలా ఉంటారయ్యా అంటూ అర్జునుడు కృష్ణ భగవానుల వారిని ఇంకా కీర్తిస్తూ ఉన్నాడు. సో ఇంకా ఆయన అంటున్నాడు అర్జునుడు, ఎప్పుడూ చూడని ఈ విశ్వరూపాన్ని చూసి నేను ఆనందించాను, కానీ అదే సమయంలో నా మనసు భయంతో కలత చెందినది. ఓ దేవదేవా, ఓ జగన్నివాస, దయవుంచి నీ భగవద్రూపమును చూపించు, నన్ను అనుగ్రహించు అంటూ ఇక ఆ విశ్వరూపము నుండి తన యొక్క యథారూపమైనటువంటి నారాయణుడు, ఆ తర్వాత ద్విభుజ ఆది దేవుడి రూపానికి అడుగుతూ ఉన్నాడు అర్జునుడు. సో ఇంకా అంటున్నాడు, ఓ విశ్వరూప, ఓ సహస్ర రూప, మునుపటిలాగే కిరీటము గద చంక చక్రాలను ధరించి ఉన్నటువంటి నిన్ను నేను చూడాలనుకుంటూ ఉన్నాను. 4 భుజాలతో పూర్వరూపములోనే నాకు సాక్షాత్కరించవయ్యా నన్ను అంటూ వేడుకుంటున్నాడు అర్జునుడు. సో ఇక భగవానుడు ఈ విధంగా అంటున్నాడు అర్జునుడి యొక్క ప్రార్థనలు విన్న తర్వాత, ఓ అర్జున, నా అంతర్గత శక్తి ద్వారా భౌతిక ప్రపంచంలో ఈ అత్యున్నతమైనటువంటి సార్వత్రిక రూపాన్ని సంతోషంగా నీకు చూపించాను. తేజోమయము, సర్వోత్తమము, సనాతనము, అనంతము అయిన నా విశ్వరూపము నీకు ముందు ఎవ్వడూ ఎప్పుడూ చూడలేదు అంటూ ఆ భగవంతుని యొక్క ఆ విశ్వరూపాన్ని అర్జునుడికి ఎందుకు చూపించాడు అనేటువంటి విషయాన్ని చెప్తున్నాడు. సో అర్జునుడు ఆ భగవానుడి యొక్క విశ్వరూపాన్ని చూడగోరాడు. అందుకే శ్రీకృష్ణ భగవానుడు తన భక్తుడైనటువంటి అర్జునుడికి కృపతో ఆ తేజోపూర్ణము, విభూతి పూర్ణమైనటువంటి తన యొక్క విశ్వరూపాన్ని చూపించాడు అని చెప్తున్నాడు. సో తేజోమయము, సర్వోత్తము, సనాతనము, అనంతము అయినటువంటి నా విశ్వరూపాన్ని నీకు చూపించానయ్యా. ఇది నీకు పూర్వము ఎవడు ఎప్పుడూ కూడా చూడలేదు అంటూ చెప్తూ ఉన్నటువంటి విషయం. సో ఆ విధంగా వారిద్దరి మధ్య జరుగుతున్న సంభాషణ మళ్ళీ సంజయుడు ధృతరాష్ట్రుడితో చెప్తున్నాడు. సంజయ ఉవాచ ఇత్యర్జునం వాసుదేవస్తతోక్త్వా స్వకం రూపం దర్శయామాస భూయః ఆశ్వాసయామాస చ భీతమేనం భూత్వా పునః సౌమ్య మహాత్మా. సో ఇంకా ఆ సంజయుడు ధృతరాష్ట్రుడితో ఇలా అంటున్నాడు, భగవంతుడైనటువంటి శ్రీకృష్ణుడు అర్జునుడితో అలా మాట్లాడి తన చతుర్భుజ రూపాన్ని దర్శించాడు. చివరికి అతడు తన ద్విభుజ రూపాన్ని అతనికి చూపించాడు. ఆ విధంగా తద్వారా భయపడుతూ ఉన్నటువంటి అర్జునుడు ఓదార్చబడ్డాడయ్యా అంటూ సంజయుడు ధృతరాష్ట్రుడితో చెప్తున్నాడు. సో అంటే ఇక్కడ మరొక రకంగా అర్జునుడు ఏది అడిగితే అది ఆ భగవంతుడు చేస్తూ ఉన్నాడు. సో కనుక ఈ యుద్ధంలో
ఖచ్చితంగా అర్జునుడికి విజయం చెందేటువంటి అవకాశం ఉంటుంది అనే విధంగా కూడా, అంటే ఇక్కడ ఆ కృష్ణ భగవానుడు తన భక్తుల కోసం ఏదైనా చేస్తాడు అనేటువంటి విషయాన్ని తెలియచేస్తూ ఉన్నటువంటిది ఇక్కడ. సో ఇంకా మళ్ళీ అర్జునుడు అంటూ ఉన్నాడు, అర్జున ఉవాచ దృష్ట్వేదం మానుషం రూపం తవ సౌమ్యం జనార్దన ఇదానీమస్మి సంవృత్తః సచేతా ప్రకృతిం గతః. సో అర్జునుడు ఈ విధంగా అంటున్నాడు, ఓ జనార్దన, అత్యంత సుందరమైన నీ మనుష్య రూపము చూసి నా మనసు శాంతించినది, నేను మళ్ళీ నా సహజ స్వభావమును పొందినాను. సో అంటే ఇక్కడ దేవదేవుడు సహజంగా రెండు భుజాలు కలిగిన వాడనేటువంటి విషయాన్ని ఇక్కడ మనకి మానుష రూపం అనేటువంటి పద సమూహం ద్వారా స్పష్టంగా తెలియజేయబడుతుంది. ఆ దేవాది దేవుడు శ్రీకృష్ణుడు ఎప్పుడు కూడా తను ద్విభుజ రూపంలోనే ఉంటాడు అనేటువంటిది ఇక్కడ మనము తెలియజేయబడుతున్నటువంటి. అంత మాత్రాన ఆయన సాధారణమైనటువంటి మనలాంటి వాడు కాదు అనేటువంటి విషయాన్ని మనము తెలుసుకోగలగాలి. ఎందుకంటే అలాంటి సాధారణమైన వాడైతే ఈ విశ్వరూపాన్ని ఎలా దర్శించగలుగుతాడు, ఈ విశ్వాన్ని ఎంతటి కూడా ఎలా చూపించగలుగుతాడు? సో కాబట్టి ఆ కృష్ణ భగవానుడు దేవాది దేవుడు అనేటువంటి విషయాన్ని మనము ఇక్కడ తెలుసుకోవలసినటువంటి అంశం. సో ఆ భగవంతుడే ఆ చతుర్భుజ విష్ణు రూపాన్ని కూడా చూపించాడు. అంటే ఆ భగవంతుడే అన్ని రూపాలకు, ఆ విష్ణువుకి వీటన్నిటికీ, అంతేగాని విష్ణువు యొక్క అవతారం కృష్ణుడు కాదు, కృష్ణుడి యొక్క రూపాలలోనే విష్ణువు వచ్చాడు అనేటువంటిది మనం తెలుసుకోవలసినటువంటి అంశము. సో ఇంకా భగవంతుడు చెప్తూ ఉన్నాడు, ఆయన చెప్తున్నాడు, నీవు చూసేటువంటి నా యొక్క రూపము దర్శనం పొందడం ఎంతో దుర్లభమైనది అర్జున అంటూ తెలియచేస్తున్నారు. దేవతలు కూడా ఈ రూపాన్ని దర్శించాలని నిత్యము కోరుకుంటూ ఉంటారు అర్జున అంటూ చెప్తున్నారు. సో ఆ భగవంతుని యొక్క ఆ విశ్వరూపాన్ని దర్శించుకోవడానికి ఆ దేవతలు కూడా నిత్యము ఎదురు చూస్తూ ఉంటుంటారు అనేటువంటి విషయాన్ని తెలియచేస్తున్నారు. ఇంకా చెప్తున్నారు ఆ విశ్వరూపం యొక్క మహత్వం గురించి. నీకు ప్రాప్తించిన ఈ విశ్వరూప దర్శనము వేదాధ్యాయనము వలన కానీ, తపస్సుల వల్ల కానీ, దాన ధర్మాల వలన కానీ, లేదా యజ్ఞముల వలన కానీ లభించదు. సో అంటే ఆ విశ్వరూపాన్ని దర్శించుకోవడానికి కావలసినటువంటి అర్హతని ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి ఆ అంశం ఇక్కడ. అంటే ఆ భగవంతుని యొక్క విశ్వరూపము దర్శనం చేయడం అనేటువంటిది జ్ఞానం పొందడం ద్వారా, అంటే వేదాలను అధ్యయనం చేయడం వల్ల కానీ, తపస్సులను ఆచరించడం వల్ల కానీ, దాన ధర్మాలు చేయడం వల్ల కానీ లభించేది కాదు. అనన్యమైనటువంటి భక్తితో, శుద్ధమైనటువంటి భక్తి ద్వారా మాత్రమే ఈ విశ్వరూపాన్ని దర్శించుకోగలము అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు ఆయన, అదే చెప్తున్నారు ఇక్కడ భగవంతుడు, ఓ అర్జున, అనన్య భక్తి చేత మాత్రమే నేను నీ ముందు నిల్చుని ఉన్న నన్నుగా యథార్థముగా తెలుసుకోబడతాను. ఓ పరంతప, ఈ విధంగా నా దివ్య దృష్టిని పొందిన పిదప నాతో ఏకీభవ స్థితిని పొందవచ్చు అంటూ అంటే ఇక్కడ శ్రీకృష్ణుడే అంటే ఆ కృష్ణ భగవాన్ని కేవలము అనన్య భక్తియుత సేవా పద్ధతి ద్వారా మాత్రమే ఆయన అర్థమవుతాడు అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటిది భగవద్గీత. సో అన్ని అవతారాలకు కూడా మూల ఆధారము ఆ కృష్ణుడే అనేటువంటి అంశాన్ని కూడా మనకి చేయబడినటువంటి అంశం ఇక్కడ. సో ఇంకా చెప్తున్నారు ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో ఈ విధంగా, మత్కర్మ కృన్మత్ పరమో మద్భక్త సంగవర్జితః నిర్వైర్వ సర్వభూతేషు యాస మామేతి పాండవ. ఓ అర్జున, ఇంకా చెప్తున్నారు ఆయన, కామ్య కర్మలు, మానసిక కల్పనమనే కల్మశాల నుండి విముక్తుడై నా పట్ల భక్తితో ఉంటూ నా కొరకే కర్మ చేసేవాడు నన్నే తన జీవిత పరమలక్ష్యంగా చేసుకొని
సర్వభూతముల పట్ల విరోధ భావము లేకుండా ఉంటాడో అటువంటి భక్తుడు తప్పకుండా నన్ను చేరుకుంటాడు అని చెప్తూ ఉన్నటువంటి అంశం. అంటే ఆ భగవంతుణ్ణి చేరుకోవడానికి, ఆ దివ్యధామాన్ని చేరుకోవడానికి కావలసినటువంటి అర్హతను చెప్తూ ఉన్నారు. ఎవరైతే తన కామ్యకర్మలను, మానసిక కల్మషాలన్నింటినీ కూడా వదిలివేస్తారో, ఆ భగవంతుని ఎడ భక్తితో ఉంటారో, ఆ భగవంతుని కోసమే కర్మలను ఆచరిస్తూ ఉంటారో, ఆ భగవంతుడే తన జీవిత లక్ష్యంగా చేసుకుంటారో, అన్ని జీవుల పట్ల మిత్రభావంతో ఉంటారో, సహృదయంతో ఉంటారో, అటువంటి భక్తులు తప్పక నన్ను చేరుకుంటారు అనేటువంటి విషయాన్ని ఇక్కడ తెలియచేస్తున్నారు. సో ముఖ్యంగా సారాంశం ఏంటంటే, ఈ అధ్యాయం యొక్క సారాంశం తాత్కాలికమైనటువంటి ప్రదర్శనమైనటువంటి విశ్వరూపము, సమస్తాన్ని మింగివేసేటువంటి కాలరూపము, చతుర్భుజ విష్ణు రూపము అన్నీ కూడా శ్రీకృష్ణుడి నుండే ప్రదర్శించబడినాయి. ఆ విధంగా శ్రీకృష్ణుడే ఈ రూపాలన్నిటికీ మూలము. అంతేగాని శ్రీకృష్ణుడు ఆది విశ్వరూపము లేదా విష్ణువు యొక్క ప్రదర్శనము కాదు అనేటువంటి విషయాన్ని ఇక్కడ మనం తెలుసుకున్నటువంటి అంశము. హరే కృష్ణ. అందరికీ ధన్యవాదాలు.